రాజధాని అమరావతికి పార్లమెంటు ఉభయ సభల్లో ఆమోదం లభించి చట్టబద్దత కల్పించడంపై రాష్ట్ర వ్యాప్తంగా హర్షం వ్యక్తమవుతోంది. ఈ సందర్భంగా ఎమ్మెల్యే ఇంటూరి నాగేశ్వరరావు తెలుగుదేశం పార్టీ పిలుపు మేరకు పలువురు నేతలతో కలిసి కొవ్వొత్తులు వెలిగించి ఆనందాన్ని వ్యక్తం చేశారు. అనంతరం మాట్లాడుతూ అమరావతిని అడ్డుకోవడానికి జగన్ అండ్ కో ఎన్నో కుట్రలు చేశారని విమర్శించారు. రాజధాని కోసం భూములిచ్చిన రైతులను ఇబ్బందులను గురిచేసి 3 రాజధానుల పేరుతో వారి జీవితాలతో ఆటలాడారని ఆరోపించారు. రైతుల పోరాటానికి ప్రజల మద్దతు లభించడంతో చివరకు న్యాయమే గెలిచిందని ఎమ్మెల్యే నాగేశ్వరరావు సంతోషం వ్యక్తం చేశారు. జై అమరావతి, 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 జై అమరావతి. చంద్రబాబు గారి నాయకత్వం వర్ధిల్లాలి, చంద్రబాబు నాయుడు నాయకత్వం వర్ధిల్లాలి, లోకేష్ గారి నాయకత్వం వర్ధిల్లాలి, లోకేష్ గారి నాయకత్వం వర్ధిల్లాలి, నాగేశ్వరరావు గారి నాయకత్వం వర్ధిల్లాలి, నాగేశ్వరరావు గారి నాయకత్వం.